될게요. 왜 이렇게 오랜만에 보는 거지? 네?
자, 밤에랑 평일날에 푸시업샷을 만들어 볼게요. 자, 헬레 레벨드 푸시업. 가슴은 바닥 터치하고 손 한 번 뺐다가 다시 들고 밀면 하나. 자, 5개. 출발. 뭔지도 몰랐어요. 자, 이번에는 세 번째 버피. 자, 가슴 짚고 일어나서 넘어가면 한다. 자, 3개. 화이팅! 새로운 세대가 열려 있는 그때마다 든걸 뭐가 다른지 보여줄게 너 따라와 소리 높여 하나 곁에 위에서 발차 우린 좀 정해봐 그대를 치열하게 자라봐 손 높여 타 그저 안 보고 얼굴을 들고 봐 준비하고 나
하나가 들으셨어요? 안 들어요? 맞아요. 여기는 달리기 때문에? 아? 여기요? 외국이요. 아, 버스 나가다가 마지막 화이팅!
감사합니다.